짝두 장군님. 어허, 나오세요.
유엔 동생이라 말이지. 오대한 쪽들이 문을 열어서 사회로나 바다 연국에 문을 열자 싶지도 천상태나 남자의 연시려 산도 용기라는 하인을 받아들고 강도 올려놔라 참물이 아니시려. 우리 시민 상계들 돌릴 강군에 내 호의를 호구들 자신이 같은 잡을 놓치냐고 다섯 잡을 왜 섰냐고. 우대한 문 열어서 땅굴에도 내가 호의를 하고서 이 분이보다 나라 장군 아니시 부은 너다 영국장군의 영야군의 수륙장군 비수장군장군 맨날 배 비수가 살도도 대령시켜놓고 이 부문도당에 천상천하의 영국들도 대신 내시고서 우리 신의 상제들 이 대대를 바쳐들어 이 장군은 청여올리니 어찌하려 처살만해가 내 끌어주랴. 나라로는 국태민화를 내돌려놓고 어디 장부가 천대가 있다 하던 얼마나 있었다더냐. 인도에 그 많은 선량한 중생들이 수능에 매여서 그렇게 갈지게도 그 나라에서 진짜니라 국민들 위하여 이 좋은 시대에 신작이나 알려 일찍 알렸더라면 그것 또한 그만큼 생각 같은 이들을 보내 수비로 보낼 리가 있었겠더냐. 이 나라에도 좋다 하지 말으라. 그래도 국태민화를 둘러가는 하니 내 부모를 용서하게 해주고 내 챙겨주고 우리 신의 상제들 마다마다 제도하고 날지게 어려워도 어찌한다더냐. 원래 나라님이 후득하면은 백성이 살기가 좋아. 또 조금 자잘못이 있더라도 크게 볼 줄 알아야 되고 이해할 줄 알아야 되고 도망갈 줄 알아야 되겠느냐. 이제는 무술년을 천지로 툭 눌러놓고 맞이하자고. 나는 기행면허 12달을 천살만행을 눌러서 이 부분보다 영무에서 가정 문제마다 발로 받아가야 되질 않겠다니. 여러분 박수 한번 주세요. 박수. 만세. 이제 만세야. 그래도 우리 지휘자들 영삼대천이라 비로소 이 통지딸이 어디 있으면 손딸이 어디 있단 말이더냐. 우리 신의 상태들 그래도 마음 모아들고 일일이 우리 상제들이 인노하느라고 많이는 이면자만 인도할 적에 그래도 상제들아 마음 한쪽 너무 조급하게 마음 갖지 말고 너무 답답하지 말고 가느라면은 고향을 넓게 하고 너무 좁은 생각에 잘하거니 못하거니 애가 원성은 좋은 세상이라
TV에 온갖 우리 시대 상대들이 만지자들은 다 욕되게끔 만들어 그런 일들이 얼마나 지금 일어나고 있단 말이더냐. 그리하여서 지자들은 지자들대로 더 어렵고 그렇다고 좌파 우파 쩌졌다 진보 보수하겠느냐. 그날의 거짓말로라 못하느니 거두어갈 줄 알아야 되고 부족하니 품에 안고 갈 줄 알아야 되겠느냐. 그리하여서 더는 기회년도 말도 많고 나라의 정사가 좀 힘들다는 건 알아야 되느니라. 골목 상권이 어쩌고 하지만 그보다 더 못하고 지금보다 더 못할 적도 지금 오늘날 세계 만방에 이 작은 동방의 나라가 그래도 이 양팔목을 흔들만큼 10년 안에 왔다 갔다 하는 것을 여러분들 뿌듯하게 여겨야 됩니다. 그러면 힘내야 되느니라. 어리석어 빠진 본명철이 그 어른의 자손 저만큼 이루어 놓고 영화를 봤다고 한다더냐. 모든 것이 명이라서 저 일신동치가 다 모여서 얼술에 몸도 걸렸고 말없이 있으니 거부나온단 말이더냐. 왔다 가는 길에 시력도 있겠지만 어찌 사명이 없단 말이더냐. 열병도 있고 간세도 있고 다 있어. 왔다 가는 길에 재수도 올라가지만은 일신 선물도 다 먹고 가야 돼. 얘 챙겨보면 어때보면 여러분 박수 한번 더 주세요. 뜨거운 박수 한번 주세요. 박수. 여러분 건강 챙겨주시기 바랍니다. 박수. 여러분 박수 한번 주세요. 박수. 여러분 테러리에 외쳤던 테러리에 여러분들도 여러분 좋은 건강을 도와주고 우리 장모님께 정말 박수 한번 주세요. 박수. 이렇게 바람이 하네요. 아무 상처 없고 여러분 정말 이 예리한 테러리에서 열심히 우리 장모님 여러분 박수 한번 다시 한번 주세요. 내렸습니다. 이 한국으로 말하면 아이 뒤감이 어찌며 어떠며 죄송하다 이렇게 난리야 지금. 비행기도 일찍 사줘버리네. 날짜 뜨기가 맞아. 여행사 통이가 일찍이 나와버리네. 봐봐 그래도 심승하러 가는 거 있다. 먹었어도 살 만큼 영웅 바르다고 지가 코리아 것들이 좋나. 코리아 돈 벌고 싶어 날아왔나. 그래요. 연봉술 때문에 급등하고 있어. 근데 알아야 돼. 미국인이나 유럽인이나 중국인이나 한국인이나 사랑에 푹 빠졌다는 걸 알겠죠. 私の韓国の、사랑에 푹 빠졌다는 걸 알려줘. お金韓国のお金 아니 핵을 보고 싶게
왜 아니 오시고요? 아니 해결보고 싶은 아니냐? 아니 해결보고 싶어서 말이야. 모르지 돈만 있으면 그렇지 돈 없어봐요. 나 이거 바깥 탑승이라고 광고하고 있어 어. 지금. 내가 고뇌가 많아. 5년 전부터도 고뇌에 매여 있고 이제 한 해 두 해간에 스스로 알아서 한다고 마음먹고 있다. 이게만 있으면 나는 갔더라고. 가더라. 보통 매달려 있으라고 제발 가더라. 매달려 있지 말고 뭐라 그러더라. 끝까지 왜 매달려 있나? 성령 수술하고 가더라. 이들은 성령 수술 몇 번 했는데 아직도 양에 덜 차. 얼굴이 생긴새가 눈이 사람에 생겨서 그래서 걱정이 많고 고뇌가 많다. 아 지금 아름답잖아. 그래도 마음에 연애 돈도 내게 났는데 반말은 열고 말이다. 시선 들이면 해결 난다고 만나고 돈 시선 받으려면 누가 돈 놔주든 안 물어보자. 맞지? 그래. 나가서는 병원에 입맞이 뽕맞이 말이다. 이 지금 저번 달이라 선발 불거든. 이래 해놔도 답답단 말이 나와. 한쪽으로 나를 한다고 하는데 이 돈에 말이다. 집만 젊어져서 말이다. 지금 대상과 같은 걱정에 수심이 매여 있다. 점점 만들다고 해도 안 하느냐 한 물어보자. 베이징에 갈래? 북경에 갈래? 어디 갈래? 그래요. 해결시켜보자구나. 그래요. 너가 대성할 수 있는 길 83번 틀어주라고 알려줘. 다시 한번 내가 틀어줘봐. 내 장문에서. 올라오실 분 어디서 올라오세요. 이 땅에 자상한 남자 중에 으뜸이 남자를 들려하는 누가 뭐라 영왕의 영국 볼사 말이다. 훌륭한 돈들이 가면 마음이라고 다 허였는데 언제쯤 그래도 이런 공연에 내가 떨칠까 걱정 많지. 심해지는 무심하고 본향 조상 드신 자리가 그래도 허공중천에 뛰었거나 말거나 너가 중생은 도망이라고 이름 짓지만은 본향 줄기도 더 깨달아내야 될 줄기가 있다. 가기가 거북하다고 여기지 말고 그 본향을 감사합니다. 그 끝에서 쇠 마지가 따로 있다더냐 그 끝에서 해결곡을 지금도 5, 6월 그때 때부터 3, 4개월 전부터도 제자 불러서 앞세워놓고 있는데 너는 간다는 게 고작 아는 자리에 가면 해결한다고. 그래 당사는 언제 찾는다. 당사에서는 해결 다 해줄 줄 알고 본향 어둔하고 잘라놨던 본향을 다시 찾도록 하더라. 그 끝에 내려가면 시리얼 자신의 대감이 내 대감이고 그래도 지리받고 들어 설정했네. 본부분하게 이 할만큼 본향 4대불사 정교구리에서 있는 그 한나란 그 대감님이야 벌써 쉬어서 이때 봉사를 내시고 들어서 신나는 거 알아야 되느니라. 그리고 동자 좀 잘 챙겨라. 어떤 동자는 가까워서 있는 거 없는 거 좀 기다려달라고 그렇게 빌면서도 한쪽 동자는 그래도 말수가 적다고 챙겨놓고 있어요. 그러면 해결 못. 네가 이제 5만 다 열어놓고
네가 알아서 한다 그러더라. 저 비는 소리 마하 소리 사마하 세메 국회에 가면 싶더라. 그게 주자고 배배 도시키 수만 받고 한국에서 기수 장군이랑 끼는 지들 앞에 서라. 그래 마음을 열어라. 누가 선대 어른들이 누가 후손 아리때 장군도 좀 손질을 신의 상계로 또 붙어지네. 상계로 시험 시작은 발음이 그게 없겠던데. 그래도 한번 한쪽도 정한시키지 말고 기왕이면은 천주시는 공부 갖고 다른 제자 일급제자 켜가지게 기왕이면은 내 가족 생각해서 물어보고 가야 되는 알았다. 그 몇몇만 잘 챙겨봐. 도망가려고 생각 많다. 지금 이 차 타볼까 저 차 타볼까 하나 일 가볼까 저 뛰고 싶어서 난리야. 멀리 뛰지 마. 개수나 받더라고. 아따 승진하면 큰일 났다. 그래도 산전수전까지 했고 거구로는 이제 좀 늦었나. 아직도 거구로만 늦었지. 그래 이제는 살고 살아라. 그래 몸이 아픈데 이제는 울지 말고 살으라고. 알겠더냐. 선대 어른들 밑에 붙다가 말이다. 예전에 정합수 받쳐들고 얼마나 빌었는지 모르니 그렇게 하다 그 가문에 그 스님을 어디 나가신다. 신명의 왕래를 이리저리 놓고서만 아닐 때까지 말이다. 항이 된다. 그러니 갔다 가는 길에 공부가도 가고 지금 바로 지나온 날 10월 3일부터 허공물이 주고 계신다. 갔다 가는 불사말이다. 이 한분이 작은분이 가르지 말고 양중이 잘 챙겨라. 그러나 이 지금 끝에도 챙기는 끝에 용이 받을 일이 있다. 일신나보다 달다 하는 쪽이 해결 본다. 마음만 믿고 내 신명 내가 알아서 간다 하고 그렇게 하지 말거라. 안 그렇잖아. 후반 신간 따라온다. 후반 되어서 맹반이 되겠다. 그래, 세월 못 이긴다. 영웅이다. 영웅은 얼마나 빌면 영웅의 말다. 부처님도 영웅 빌어오셨다. 세가이로 불법도장을 빌어오시는 부처님도 대사 할아버지도 영웅 빌어오셨다. 그래서 내 영웅 당부해서 아이고 나를 얕보지 말라고 그렇게 큰 소리 치더니만은 한밤에서 내 살로 옆을 오자니 길을 막고 예태져서 이쪽 저쪽 돌아보네. 울매울매. 그래도 2년 줬던 자리 집사님이 고생 많아서 믿는 해결보다 후손 앞으로 뻗쳐있는 거지 말다. 그 해결시키고 왔다가는 게 알을 때나 그게 제일 걱정이다. 오 해결을 시키구만. 오사가 따라온다. 경우 때문에 그 경우가 말이다. 선방성을 가면 해결을 시켜준다 하더만 원래는 국기지고 천주를 제공하는 것이 중앙으로 뛰어가면 하늘 보고 살아야 돼.
살다 보면 아이들 때문에 10분년 앞에 고해성장하고 숙녀가 날 수 있는 거가 있느나 안 그렇잖아. 집안 안에 말이다 종교사까지 들어있다. 그러나 불국 토빌에서 불태돈에 이름 짓고 선배 어른들 무슨 계기를 하신다. 이름 시켜줬구나. 알았더나 도둑 시켜줬구만. 걱정하지 마라. 지금 검전에 푹 빠져가 말이야. 이래 될 거라 생각했는데 검전도 걱정이고 앞으로 왜 되겠나 하는 이것도 해결시켜주구만. 걱정하지 말아래. 마약 도판지 아니냐. 이제 옆을 보고 이거 안 먹어라. 조사가 따로 없다. 그러거든. 그래. 국진 나온나. 여기 삼두디로 보자. 이래 해보고 저래 봐도 직성이 안 풀리겠는데. 여기서 보려. 두디로 보자. 삼두디로 보면 안 되겠나? 지 자신하더라 된다고. 지가 지 마음의 문이 딱 열리는 날은 내가 알아서 가르치고 안 그러면 지금 반 걸쳐놓고 재능은 활동가를 가래. 여기서 만재는 갖고 있어도 그 가문에 산재가 나도 말이다. 이렇게 나야 된다. 그 신명 안 걸어놓고 너가 탄면절명하면 타고난 사주가 오간데 없다. 안 그러나 가문에 1108년도 11년도 들으시고 9천년 불독도량 비도 오시네. 가문 아래 때 대대로 내려오는 성주 세종까지 저기던 어른들이 항상 계신다. 지금도 반을 걸쳐놓고 결국은 해결 봐라. 우리 집 자발공사는 옷에 가면 좀 덜지대나 고집이 세다. 알아들어. 그 고집 아니면 당에 살지 안 된다. 내 나무래로 마음 신청하나마나 그것 쓰고 살고 그걸 가지고 장물아이가 맞지? 그래서 나는 누가 뭐라 해도 내 스스로 자숙수가 한다고. 스스로가 도나 한다고. 예전부터는 도나 입에 담지도 안 하고 생각도 안 한다. 그러나 많이 변했다. 돈을 알고 나니 돈이 안 붙어. 그래도 지금 힘들다 해도 저는 하루만큼 한다고 지금 하고 있다. 그러니 왔다 가는 길에 이게 받아가고 솔직히 말해가 드리는 정성 한 번씩 드려도 뒤끝은 돈만 쓰고 기분 되게 안 좋다고 속으로 꿀꿀이 하면서 생각한다. 알고 너 가야지. 꿀꿀이 하시면 할래 안 할래? 하지 마라. 그러는 끝에 너가 생기 받아. 이어내는 그 공 사는 그거 자리라고 따로 살려고 하면 사야 된다. 한 말이다. 그라 그래. 그래도 요거 두라면 되겠지. 그래서 한번 그래도 잼으로 본다하고 하던가. 이것만 나오면 난리라고. 이것만 나오면 난리라고. 제가 너가 함부로 어디 경주 땅이 형상강이 있나 무슨 댐이 있나 물어보지. 네 인사할게. 앉아 얘기할게. 앉아 얼른 가라. 어디서 가노? 산을 잘 볼때 산까지. 산나라 손대로 가거지에서 손대는 물건들 지금도 좁게. 다 좁게. 맥라이다. 여기 나야. 네 맞습니다. 스스로가 도사다. 나라 만신 물건이 따로 있다 이거지. 자전거를 내려서 목까지 말씀 잡지 마시고. 서만을 받지
나중에. 벌써! 대나님이 흥인하시다가 이 할머니 사모님이가 흥인하시다가 예. 이는 네 몸에 이 거동이 나오는 거 보면 이 스승님이가 아하. 지와 그런다니까. 대신 할머니의 딸에게 불보살 팔보살이야 볼수시오 다리 놓고 허록 손수는 시민이시오 알아라! 갔다가 있는데 갔다가 공자 살려! 시신도 도와주마 시간이 나거든가 이 동절기에 저 강원도 땅 안사도 좋으니 동절기에는 가지 말고 꽃 피고 있는 피거든가 저 강원도 땅 누군가 간 거야 강원도 산시에 말이다 누군가 간다 시민이 그중에 타고 오시면 대신하고 계시다 고맙습니다. 예. 알아? 예. 빨리 오세요. 회장님 빨리 받으세요. 회장님 빨리 받으세요. 자, 고장 선생님도 오세요. 어디 가셨노? 에헤이, 세상에, 이거 뭐. 자, 빨리 오세요, 빨리 오세요. 됐습니다. 여러분 박수 좀 주세요. 세상에 박수 한번 주세요. 저분은 대단하십니다.